ขี้ดินของเขาเติบ นั่นนะพี่น้อง พ่อใหญ่จอยสิย้อนยุคเด้อพี่น้องเอ้ย นี่ย้อนยุคสมัยโบราณ แต่พ่อใหญ่จอยเฮ็ดหมากปิ้นไปนี่นะ ให้เล่นนำกันเด็กน้อยแซวๆ เล่นนำกันนี่ คู่มื้อนี่พ่อใหญ่จอยสิเฮ็ดให้เด็กน้อยรุ่นหลังเบิ่ง เขาสิฮู้อยู่บ่พี่น้อง นี่นะพี่น้อง นี่ เห็นบ่นี่ นั่นๆ เห็นบ่นะพี่น้อง มันสิหันเด้อ มันจะตีคุ้มตา นี่เด้อ นั่นพี่น้อง นั่นๆ เห็นบ่ เห็นบ่นะ กอกๆ หัน ขี้ดินของเขาเติบ นั่นนะพี่น้อง เด้อนะ ตัดต้นไม้นะพี่น้อง นั่นๆ เห็นบ่พี่น้อง นั่นๆ เคยเล่นบ่พี่น้อง นั่น เด็กน้อยตะกี้ พวกผู้ใหญ่เพิ่นเฮ็ดให้เด็กน้อยตะกี้ย้านกันไห้แซวๆ พี่น้องนี่ พ่อใหญ่จอยก็ไห้ย้อนบังนี่จะได้พี่น้องจะได้นี่ โอ้ย เขียวให้พ่อเฮ็ดให้ว่าซั่น ตะกี้ไม้ไผ่หนามเฮาอึด หาตัดใส่ก็บ่ได้ ไปหาตัดมาไว้เฮ็ดจั่งซี้ เฮ็ดแข่งกันแซวๆ แซวๆ นี่ นั่นๆ กันแบบนึงอีกพี่น้อง พ่อใหญ่จอยสิเฮ็ดให้พี่น้องเบิ่งอีกแบบนึง มันบ่มีถ่านไฟฉายกาหาแพะนะพี่น้อง คู่มื้อมีบ่พี่น้อง คู่มื้อนี่ เด็กน้อยตะกี้ โอ้ย ไปหาถ่านไฟฉายมาทุบเอาอันแผ่นเหล็กบางๆ ขาวๆ นะพี่น้อง มาแล้วก็ทุบงัดออก งัดออก เอาตะปูซี่ฮูมันก็เอาเชือกผูกดึง แข่งกันเด็กน้อย ต่อไปอันคู่มื้อนี่บ่ค่อยเห็นพี่น้อง บ่มี เดี๋ยวพ่อใหญ่จอยสิเฮ็ดให้เบิ่งเด้อพี่น้องเด้อ ติดตามเด้อพี่น้อง อันนี้เขาเอิ้นกระบังอีหยังพี่น้อง อันนี้นั่นน่ะ นั่นๆ สมัยโบราณเด็กน้อยหา เดี๋ยวนี้มันบ่มีแนวขายให้เด็กน้อย หาเอาไม้หาหยังเฮ็ดเอานี่ นั่นๆ พูด น่ะ เห็นบ่ เขาว่ารถ เฮ็ดรถน้อยซุกนำขี้ดินพี่น้อง ดืนนำดินกะหาเอาไม้งิ้วพันเอาเลย พ่อใหญ่จอยบ่ได้หาไม้งิ้วคือหมู่เลย ปลากระป๋องป๋องละ 2-3 บาทตะกี้พี่น้อง ปลากระป๋องมันสิกระป๋องแปะๆ มันสิลูกโค้งๆ ยาวๆ มันคล้ายเคโมของทหารเขาแหละ มาเจาะแล้วก็เอาตะปูน้อยซี่ เอาเชือกผูกแล้วก็ดึง ดึง แก่เล่นพี่น้องตะกี้ แก่ดิน แก่ขี้ดินเล่นนำทาง ตะกี้มันบ่มีดินหินแห่ มีดินทรายโลกลางบ้านเฮานะพี่น้อง นั่งถูถาดกับขี้หมูขี้ไก่แค่นั้นล่ะ ในกลางบ้านนะ ขี้หมูก็หลาย ขี้หมูขี้เป็ดแล้วแซวๆ พี่น้อง เขาว่าไปหาเก็บมะม่วงเลาะกลางบ้านก็อึด มะม่วง อส เฮาก็ได้อึดมะม่วง หมู่บ้านทั้งหมดมีบ่สองสามต้นหมดบ้านนะ ไปเก็บญาติกันกับหมูพี่น้อง โอ้ย เขาบ่ได้ตื่นแต่เด็กกับอาจารย์หมู จุ้ยจุ้ยจุ้ยนะพี่น้อง รู้จักว่าเขาว่าจุ้ยจุ้ยจุ้ยนะ จุ้ยจุ้ย ไล่หมูบ้านเฮานะ หมูขี้ซี่ หมูโบราณนะ จุ้ยจุ้ยจุ้ยนะ ไล่หมูนั่น ว้าย พ่อใหญ่จอยแล่นญาติกันกับหมู ล้มมา โอ้ย บักม่วงหล่นปุ๊กปักปุ๊กปัก หมูก็เพราะหมูแล่นญาติกับคนเฮาตะกี้พี่น้อง ไล่จุ้ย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 นั่น รู้จักบ่เขาว่าไล่หมูจุ้ยจุ้ยจุ้ย ไล่หมูโบราณเฮาตะกี้พี่น้อง คู่มื้อมันบ่มีหมูโบราณ คู่มื้อมีแต่หมูขาวสมัยใหม่ล่ะ น่ะ โอ้ย เว้าแล้วยังบ่ลืมเว้า ดึงนี่อยู่พี่น้องนั่นน่ะ เห็นบ่ น่ะ ทั้งเว้าทั้งดึงเด้อพี่น้องนั่น พ่อใหญ่จอยก็ม่วนไปแบบหนึ่งเด้อพี่น้องนะ โอ้ย นั่น นี่ล่ะ นั่งพ่อใหญ่จอยนั่งเซาเมื่อยเฮ็ดจังซี่ล่ะ ดินก็แก๊กๆ พี่น้องนั่นน่ะ เห็นบ่ นั่นพ่อใหญ่จอยก็ลุกปุ๊บปั๊บไปเฮ็ดเวียกเฮ็ดการเฮ็ดงานนี่แหละ เพราะจอยยามมันค่ำพี่น้อง พ่อใหญ่จอยบ้าหรือหยังเนาะ เขาสิว่าได้บางคนน่ะ บ่แม่นบ้าเด้อพี่น้อง เฮ็ดย้อนยุคให้เด็กน้อยเบิ่ง บ่เด้อ เฮ็ดให้ลูกให้หลานเบิ่ง ระวังเด้อคู่มื้อนี้ เขาสิเล่นเฮาอยู่พี่น้อง บ่แม่นจับโทรศัพท์พุ้นบ่ ย้านอยู่ ย้านจับโทรศัพท์อยู่ บ่จับกระบังนี่ ให้พ่อใหญ่จอยจับเด้อดอก พ่อใหญ่จอยเป็นเด็กน้อยสิดอก เฒ่าแล้วก็สิเป็นเด็กน้อยเด้อพี่น้องวัน น่ะ เห็นบ่ น่ะ มัดมือก็ได้ ให้จอยดึงแบบนี้ ทั้งมือทั้งหัน ระวังคุ้มตาเด้อติ มันบ่ดอนดอก พ่อใหญ่จอยล็อกไว้อยู่นี่พี่น้อง ล็อกไว้อยู่นี่ ดอน ปานปีกเฮลิคอปเตอร์แท้เนาะ บัดนี้พี่น้อง โอ้โห เอียงนึง ป๊บ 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 โอ้โห โอ้โห มันเสือลงตามภูตามเขาพี่น้อง สมัยโบราณน่ะ ป๊บ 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 นี่เสือ นี่ นั่นคือ นอกนั้นเห็นบ่ พี่น้องเกิดทันบ่ เห็นบ่นี่ นั่นน่ะ